Spirit Explosion Conference finished in a glorious manner at Secunderabad. With the inspiration of the Holy Spirit of God, this conference was organized in Secunderabad on the 8th, 9th and 10th of this month. God has brought those who are interested in God and those who are hungry for the word to this conference, along with the people of Hyderabad and also people from far off places. Around 900 people were registered on the first day. From day one itself, we could see the flow of the Holy Spirit with our eyes. We have seen many people who have fallen in their spiritual life, repented and returned to God. And again they were rekindled in their spiritual life. Many are anointed, and this conference started at 9 a.m. in the morning and lasted until 5 p.m. in the evening. In this Holy Spirit explosion, God mightily used Dr. Thomas Karu, when Jesus was in the ministry, యేసయ్య పరిచర్యలో ఉన్నప్పుడు he rose the many dead. అనేక చనిపోయిన He called us a dead riser. ఆయన మృతులను లేపిన వాడుగా ఉన్నాడు. ఇప్పుడు you can also rise the dead. నీవు కూడా చనిపోయినవని లేపవచ్చు. You can also rise the dead. చనిపోయినవని లేపవచ్చు. Because you have the same oil. ఎందుకంటే అదే నూనె నీకుంది. ఇప్పుడు I have Jesus kind of ministry. యేసయ్య లాంటి పరిచర్య. I have Jesus kind of ministry. యేసయ్య లాంటి పరిచర్య. You have Jesus kind of ministry. యేసయ్య లాంటి పరిచర్యను కలిగి ఉన్నావు. Dr. Shiva Thomas Karu. సకలమైన ద్వేషం, కోపం, క్రోధం, అల్లరి, దూషణ విసర్జించండి. కరుణాహృదయులుగా ఉండండి. దేవుడు మిమ్మల్ని క్షమించిన ప్రకారం మీరును ఒకరిని ఒకరు క్షమించండి. నీలో ఉన్న పరిశుద్ధాత్ముడు దుఃఖపడకూడదు, నీ నుండి వెళ్ళిపోకూడదు అంటే నువ్వు ఒక పని చేయాలి. ఎప్పుడు అందరినీ క్షమించి అందరినీ ప్రేమించేలాగా ఉండాలి. Pastor John Jabraj Karu. Your sins transferred to him. నీ పాపాలన్నీ ఆయన మీదకి వెళ్ళాయి. His holiness transferred to you and me. ఆయన పరిశుద్ధత నీ పైన నా పైకి వచ్చింది. You are not a sinner anymore. ఇక ఎన్నడూ నువ్వు పాపివి కాదు. You are righteous. నీవు నీతి అయి ఉన్నావు. You are righteous. నీవు నీతి అయి ఉన్నావు. Hey. Pastor Jai Shilan Garu. Bible says, అందుకే బైబిల్ అంటుంది, your sorrow will turn into joy. నీ దుఃఖం సంతోషముగా మారును. That's the promise of Jesus. యేసయ్య వాగ్దానం అది. If you full of, how many of you want to full of Jesus? ఎంతమంది యేసయ్యను నిండుగా నింపుకోవాలనుకుంటున్నారు? Jesus has no weakness. యేసయ్యకి బలహీనత లేదు. He is a బలవంతుడు దేవుడు. ఆయనలో బలహీనత లేదు, బలమే ఉంది. He is the producer of strength. ఆయన బలమును ఉత్పత్తి He is చేసే the దేవుడు. producer of might. ఆయన శక్తిని ప్రసాదించే దేవుడు. He is the producer of holiness. ఆయన పరిశుద్ధతనిచ్చే దేవుడు. Catherine and Karishma. గొర్రెపిల్ల రక్తము పాపాన్ని క్షమించడానికి తోడ్పడుతుందేమో, మరణాన్ని తప్పించడానికి తోడ్పడుతుందేమో, కానీ గొర్రెపిల్ల రక్తము పాపం వల్ల వచ్చే కాన్సిక్వెన్సెస్, పాపం వల్ల వచ్చే రోగము, పాపం వల్ల వచ్చే శాపము, పాపం వల్ల వచ్చే తెగులను గొర్రెపిల్ల రక్తము తీసివేయలేదు. కానీ కేవలము యేసుక్రీస్తు రక్తము పాపాన్ని మాత్రమే కాదు, పాపం వల్ల వచ్చే రోగము, పాపం వల్ల వచ్చే శాపము, పాపం వల్ల వచ్చే తెగులు, పాపం వల్ల వచ్చే కీడు అన్నిటి
వీటన్నిటికీ ఒకే ఒక పరిష్కారము, అది మన యేసు క్రీస్తు శిలువలో కార్చిన ఆ యొక్క రక్తపు దారలు. హల్లెలూయా. అమాయకుడు పేతురు చాలా బలహీనుడు, చిన్న అమ్మాయికి భయపడి యేసు ప్రభు ఎవరో తెలియదని అబద్ధం ఆడిన వ్యక్తి. కానీ ఒక వన్ ఫైన్ డే హోలీ స్పిరిట్ బలంగా దిగాడు. హోలీ స్పిరిట్ అక్కడ అసాల్ట్ అయ్యాడు. హోలీ స్పిరిట్ ఎప్పుడైతే పరిశుద్ధాత్మ దేవుడు అక్కడ విజృంభించాడో, పరిశుద్ధాత్మ దేవుడు ఎప్పుడైతే అక్కడ బ్లాస్ట్ అయ్యాడో, పేతురు మాట తీరు మారిపోయింది, పేతురు చూపు మారిపోయింది, పేతురు లైఫ్ స్టైల్ మారిపోయింది. యేసు ఎవరో తెలియదు అని చెప్పిన పేతురు యేసు నామం పేరట దయ్యాలను వెళ్ళగొడుతూ రోగులను బాగు చేస్తున్నాడు. అంటే అక్కడ ఏం జరిగింది చెప్పాలి? హోలీ స్పిరిట్ బ్లాస్ట్ అయ్యాడు. ఈరోజు ఏ హోలీ స్పిరిట్ అయితే పేతురు జీవితంలో క్రియ చేశాడో అదే హోలీ స్పిరిట్ ఇక్కడ క్రియ చేస్తున్నాడు, ఇక్కడ బ్లాస్ట్ అవుతున్నాడు, ఈ సెమినార్లో బ్లాస్ట్ అవుతున్నాడు. బలహీనమైన పాత్రను బలం వచ్చే పాత్రలుగా చేయడానికి నా యేసయ్య బ్లాస్ట్ అవుతున్నాడు. The Holy Spirit God encountered all the people in different dimensions through the Word of God, miracles, and outpouring of the Holy Spirit God. Those 3 days of worship, filled with the outpouring of the Holy Spirit, made people see heaven and earth. The testimonies shared by many filled people with amazement. And we would like to conduct these seminars in many parts of the country. We are placing the highlights of the convention before you all. I have incorporated the opinions and testimonies of those who participated in the conference. Do listen and glorify God's name. పేరు శృతి, హైదరాబాద్ నుంచి వచ్చా. మీరు ఆరాధన చేపిస్తున్నప్పుడు అభిషేకం గురించి ప్రేయర్ చేసినప్పుడు నా హ్యాండ్స్ మొత్తం ఆయిల్ లాగా అయిపోయింది. అభిషేకాన్ని తట్టుకోలేక నేను చైర్లో అలా పడిపోయా. ఈ తల్లి గారి పేరు కనికరం అంటండి. ఇక్కడ డాడీ గారు ప్రార్థిస్తున్నప్పుడు ఈమె అభిషేకంతో నిండుకొనినదానై దర్శనాలు చూసిందంట. దేవదూతలు వచ్చి ఇక్కడ సంచరిస్తున్నట్టు ఈమె దర్శనాలు చూసిందని సాక్ష్యం ఇస్తున్నారు. గట్టిగా చప్పట్లు కొడదాం. డాడీ, ఇప్పుడు మీరు ఆరాధన జరుగుతున్నప్పుడు ఆ దేవదూతలు సంచరిస్తున్నారని చెప్తున్నప్పుడు నేను హోలీ స్పిరిట్ కొరకు అడుగుతున్నాను, దేవా నన్ను అభిషేకించయ్యా నన్ను అని చెప్పేసి అడుగుతున్నప్పుడు ఒక బలమైన గాలి నన్ను అటుకెళ్ళి కింద పడేసింది. డాడీ, దేవదూతలు వచ్చి నన్ను పట్టుకొని కొట్టండి గట్టిగా చప్పట్లు. ఈ సహోదరి పేరు కీర్తన అంటండి. ఈ సహోదరి మార్నింగ్ నుంచి దేవుని ఒక ప్రసన్నతను అనుభవిస్తూ ఉన్నారు. ఇక్కడ ఆరాధన చేసినప్పుడు, ఆరాధనలో ఉన్నప్పుడు ఒక సింహాసనం లాంటిది ఈ సహోదరి కళ్ళు ముందు కనిపించిందంట. 3 సార్లు సింహాసనం కనిపించింది అని సాక్ష్యం ఇస్తున్నారు. హల్లెలూయా. ప్రైజ్ ది లార్డ్. డాడీ, ఎప్పుడైతే మీరు ఎలీషా అభిషేకం రిలీజ్ చేస్తాను అన్నారో నాకు చాలా బలమైన గాలి ఒకటి వేస్తుంది, నాకు గుండెకి తగులుతుంది. మీరు ఇక్కడి నుంచి మీ చెయ్యాలి అంటుంటే ఆ చెయ్యి నుంచి గాలి వస్తుంది, అది నన్ను నెట్టి వేస్తుంది. నా పేరు బ్లెస్సీ అండి, నేను మినిస్ట్రీ చేస్తున్నాను. ఎలీషా అభిషేకం వచ్చినప్పుడు బలమైన అభిషేకం వచ్చి పడిపోయాను. తర్వాత నా కళ్ళ నుంచి వాటర్ తెలియకంటే చాలాసేపు వాటర్ కారిపోయింది అనమాట. అనాయింటింగ్ అమ్మా, ఈరోజు మొదలుకొని ఇంకా బలమైన సేవ చేయబోతున్నారు. ప్రైజ్ ది లార్డ్. డాడీ, అంటే నేను ఆరాధనలో ఒక విజన్ చూసిన, ఒక సిటీ ఆఫ్ గోల్డ్. అది చూసి చాలా లైట్ బ్రదర్. అది మళ్ళీ నేను కొద్దిసేపు అయినాక ఒక ఏంజల్ వచ్చి నా తలపైన ఆయిల్ పోస్తుంది అనమాట. ఆయిల్ పోసినప్పుడు నేను ఇట్లా కళ్ళు తెరవనన్నా కూడా నా కళ్ళు మళ్ళీ మూసుకుపోయినాయి బ్రదర్. మళ్ళీ ఇప్పుడు మీరు కళ్ళు తెరవన్నారు కదా,
అది తెరిచాక చూస్తే ఏదో కారుతుంది, ఇట్లా ఆయిల్ లెక్క అనిపించింది బ్రదర్. హల్లెలూయా. వర్షిప్ చేస్తున్నప్పుడు ఫైర్ దిగబోతుంది అన్నప్పుడు ఫస్ట్ టైం నా లైఫ్లో భాషల వరంతో దేవుడు అనాయింట్ చేశాడు. హల్లెలూయా. నేను ఇక్కడ ప్రేయర్ జరుగుతున్నప్పుడు ఏం చూసానంటే ఏంజల్స్ ఒక రెక్కలు చూశాను, పెద్ద పెద్ద రెక్కలు, ఇక్కడ గాలి విస్తరించింది. ప్రైజ్ ది లార్డ్ డాడీ, ప్రైజ్ ది లార్డ్ అందరికీ. మేము విజయవాడ నుంచి ఇక్కడ రావడం జరిగింది. వచ్చే ముందు రోజు నేను భయంకరమైన వేదంతో బాధతో ఇక్కడికి వచ్చాను. కానీ 3 రోజుల కోడికలో దేవుడు నన్ను ఎంతగానో బలపరిచారు. అలాగే డాడీ గోల్డెన్ డస్ట్ వస్తుంది రిసీవ్ చేసుకోండి అన్నప్పుడు దేవదూతలు నా చేతులు మొత్తం గోల్డెన్ డస్ట్తో నింపి ఉన్నాయి. అలాగే ఏంజిల్ మిమ్మల్ని పట్టుకుంటారు అన్నప్పుడు వెనక అనాయింటింగ్ వచ్చినప్పుడు నన్ను 2 ఏంజిల్స్ వెనక పట్టుకున్నాయి. గట్టిగా చప్పట్లు కొడతా పరిచయం. హల్లెలూయా. నేను వర్షిపోయేటప్పుడు దేవదూతల్ని చూశాను, పెద్దగా అండి, వైట్గా. హల్లెలూయా. వర్షిప్ అవుతున్నప్పుడు ఈ బిడ్డ కూడా దేవదూతల కిందకి దిగి రావడం చూసింది. హల్లెలూయా. క్లాప్స్ యువర్ హ్యాండ్స్. హల్లెలూయా. మీరు అనాయింటింగ్ పొందుకోమన్నప్పుడు పరిశుద్ధాత్మ ఏదో వెలుగుగా వచ్చి ఆ గాలి నా మీద అప్పుడు నా చేతులన్నీ ఆయిల్ అయిపోయినాయి. చాలా పెద్ద వయసు తల్లి. సో ఫార్ షీ డిడ్ంట్ రిసీవ్ ద హోలీ స్పిరిట్ అనాయింటింగ్ టంగ్స్, బట్ టుడే when we prayed she received the anointing, she began to speak in tongues. కొట్టండి గట్టిగా చెప్పండి. నా పేరు ఈపూరి కిషోర్ బాబు, మాది గుంటూరు జిల్లా. మా హృదయాలు తెరవబడినట్లుగా దైవ సేవకుల ద్వారా చక్కటి మాటలు మేము విన్నాము. ఎంతోమంది ఆశీర్వదించబడతా ఉన్నారు. మరి మా ఆత్మీయ నాయకులు థామస్ గారు కానీ చాలా అద్భుతమైన వాక్యం చెప్పారు, అలాగే ఆరాధనలో నడిపించారు. ఇంకా రాబోతున్న కాలంలో హైదరాబాద్లో ఇలాంటివి అనేకమైన మీటింగ్ జరగాలని ప్రభు మహాకృపను బట్టి ప్రార్థిస్తూ ప్రభుకు స్తోత్రాలు, వందనాలు. ఇక్కడ మరి మీటింగ్ చాలా ఆశీర్వాదంగా జరిగింది. మా అభిషేకం కూడా పొందుకున్నాను. దేవుడు ఎంతో కార్యం చేశారు. ఇది చాలా మహిమకరంగా జరిగింది. నా పేరు పీటర్ పాల్, నేను త్రిపురాంతకం ప్రకాశం జిల్లా విజయవాడలో సేవ చేస్తున్నాను. ద్వారా దహించు అగ్ని ఫెలోషిప్ ద్వారా ఎంతగానో బలపడ్డాను, దీవించబడ్డాను. దేవుని మహాకృపను బట్టి నేను ఎప్పుడు ఈ సేవలో నేను ఎప్పుడైతే బలహీనమైపోతానో, కృంగిపోయి ఉంటానో, అలాంటి సమయంలో ఇటువంటి సెమినార్స్కి, కాన్ఫరెన్స్కి వచ్చి ఇంకా బలం పొందుకొని దేవునికి అభిషేకం పొందుకొని మరలా తిరిగి దేవునికి సేవలో ముందుకు పోవడం జరుగుతుంది. నా పేరు సునందరాణి, నేను తాండూరు నుంచి వచ్చాము. వాక్యం అయితే చాలా బాగుంది, ఎన్నో మర్మాలు బయలుపరచబడ్డాయి. మరి వాక్యాన్ని లోతుగా కూడా మేము అర్థం చేసుకున్నాము. ఎంతో ఆత్మీయ స్పిరిచువల్ గ్రోత్ చాలా ఉంది. ఐఎమ్ వెరీ హ్యాపీ. థామస్ అన్నకు అరేంజ్ చేసిన ప్రతి వారికి కూడా నా యొక్క వందనాలు. థ్యాంక్ యూ. ఇక్కడికి వచ్చి అసలు హృదయం ఎంతో వేదన కలిగి వచ్చాము. ఇక్కడికి వచ్చి ఇంకా అడుగు పెట్టాము. అడుగు పెట్టగానే హృదయంలో వేదన అంతా పోయింది. ఆరాధన అద్భుతంగా జరిగింది. నేను ఎప్పుడూ చూడలేదు ఇంత ఆరాధన. డాడీ అభిషేకిస్తుంటే అసలు నాలోకి అభిషేకం వచ్చి ఇంకా హ్యాపీ అనిపించింది. ఇంకా ఇలాంటి డాడీని ఇంకా వాడుకొని అనేక మంది జనాల మంది దేవుడు ఇంకా తీసుకెళ్ళాలి అని ఎంతగానో ఆశపడుతున్నా, కోరుకుంటున్నాం. ప్రైజ్ లార్డ్ అండి. నా పేరు బ్లెస్సీ, నేను బుల్లారం నుంచి వచ్చాను. ఈ మీటింగ్ ద్వారా నేను చాలా బ్లెస్ అయ్యాను. నేను మినిస్ట్రీ చేస్తున్నాను. ఈరోజు నూతన ఎడిటింగ్ పొందుకున్నాను. దైవజనులు చెప్పే వాక్యము అంటే లేట్ అయినా కూడా దేవుడు అద్భుతం చేస్తారు. వాక్యం ద్వారా చాలా బలం పొందుకున్నాము. అభిషేకం, ఆరాధన అన్ని విషయాల్లో కూడా దేవుడు పరిశుద్ధాత్మతో నడిపించారు. ఈ మీటింగ్ ద్వారా నేను చాలా బ్లెస్ అయ్యాను.